దగ్గుమందులు వికటించి పలు రాష్ట్రాల్లో చిన్నారులు మరణించడం దేశవ్యాప్తంగా సంచలనం రేపింది. దాంతో కేంద్ర ప్రభుత్వం ఈ విషయంలో అప్రమత్తమైంది. దగ్గుమందు వినియోగంపై కేంద్ర ప్రభుత్వం కీలక సూచనలు చేసింది. 2 ఏళ్ల కంటే తక్కువ వయసు ఉన్న పిల్లలకి ఎట్టి పరిస్థితుల్లోనూ దగ్గు, జలుబు మందులు ఇవ్వకూడదని హెచ్చరికలు జారీ చేసింది. 5 ఏళ్లలో పిల్లలకు కూడా సాధారణంగా ఈ మందులను సిఫారసు చేయకూడదని సూచించింది. 5 ఏళ్లు దాటిన పిల్లలకు ఇవ్వాల్సి వస్తే డాక్టర్ల పర్యవేక్షణలో సరైన మోతాదులో అతి తక్కువ కాలం మాత్రమే ఇవ్వాలని వెల్లడించింది. ఈ మేరకు అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలకి కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ కీలక మార్గదర్శకాలని జారీ చేసింది. మధ్యప్రదేశ్లోని చింద్వారాలో కిడ్నీ సంబంధిత సమస్యలతో 9 మంది చిన్నారులు, రాజస్థాన్లో 2 చిన్నారులు మరణించిన ఘటనలు దేశంలో తీవ్ర కలకలం రేపాయి. ఈ మరణాలకు దగ్గు మందుల్లోని విషపూరిత రసాయనాలే కారణమని వార్తలొచ్చాయి. దీనిపై స్పందించిన కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ, జాతీయ వ్యాధి నియంత్రణ కేంద్రం, జాతీయ వైరాలజీ సంస్థ, కేంద్ర ఔషధ ప్రమాణాల నియంత్రణ సంస్థ ప్రతినిధులతో కూడిన బృందం మధ్యప్రదేశ్ వెళ్లి దర్యాప్తు చేపట్టింది. దర్యాప్తులో భాగంగా మధ్యప్రదేశ్లో మరణించిన చిన్నారులకు సంబంధించిన దగ్గుమందు నమూనాలని పరీక్షించగా వాటిలో కిడ్నీలని తీవ్రంగా దెబ్బతీసే డైథిలీన్ గ్లైకాల్, ఇథిలీన్ గ్లైకాల్ వంటి ప్రమాదకర రసాయనాలు లేవని తేలింది. రాజస్థాన్లో మరణించిన 2 చిన్నారుల కేసులో పరీక్షించిన మందు నమూనాల్లో కూడా ఈ రసాయనాలు లేవని స్పష్టమైంది. అయితే ఈ చిన్నారులకు వాడిన డెక్స్ ట్రోమోథోర్ఫాన్ ఆధారిత ఫార్ములాని పిల్లలకి వాడవద్దని నిపుణులు పేర్కొన్నారు. పిల్లల మరణాలకి దగ్గు మందుల్లోని రసాయనాలకి ప్రత్యక్ష సంబంధం లేదని పరీక్షలు తేలినప్పటికీ భవిష్యత్తులో ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా కేంద్ర ఆరోగ్య సేవల డైరెక్టరేట్ జనరల్ సలహాలని జారీ చేసింది. మనకి ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్లానింగ్ ఎడిటర్ సురేష్ అందిస్తారు. సురేష్ గారు. సీతారామస్ గారు, మీరు చెప్పినట్టుగా కేంద్ర బృందం వెళ్ళినప్పుడు శాంపిల్స్లో విశ్లేషణలో ఆ డైథిలీన్ గ్లైకాల్ కానీ ఇథిలీన్ గ్లైకాల్ కానీ మోతాదుకు మించి లేదని తేలింది. కానీ తమిళనాడు డ్రగ్స్ డిపార్ట్మెంట్ చేసిన దాంట్లో డైథిలీన్ గ్లైకాల్, ఇథిలీన్ గ్లైకాల్ మోతాదుకు మించి ఉంది అని చెప్పి వాళ్ళ రిపోర్ట్ తోటి కేంద్ర ప్రభుత్వం కూడా ఇప్పుడు ఏకీభవించింది. ఏంటంటే డైథిలీన్ గ్లైకాల్ ఈ మోతాదుకు మించి ఉంది, దానికి మరణాలకి అంటే మీకు తెలుసు మధ్యప్రదేశ్లో చిద్వారాలో అంటే 1 సంవత్సరం నుంచి 5 ఏళ్లలో పిల్లలు మాత్రం 9 మంది మరణించారు. అదేవిధంగా రాజస్థాన్లో 1, మహారాష్ట్రలో 2, మొత్తం మీద 12 మంది పిల్లలు మృతి చెందారు. మొత్తం వాళ్ళ విశ్లేషణ తేలిందంటే కోల్డ్ రిఫ్ నెక్స్ట్రాస్ డిఎస్ ఈ దగ్గుమందుని ఇచ్చారు. ఈ దగ్గుమందుని ఇవ్వడం అంటే వాళ్ళ పిల్లలకి వాంతులు, విరోచనాలు, దగ్గు, జలుబు, జ్వరం రావడం ఈ సిమ్టమ్స్. వాస్తవంగా ఏంటంటే కేంద్ర ప్రభుత్వం ఒకసారి అడ్వైజరీ కూడా జారీ చేసిన. అడ్వైజరీ ఏంటంటే 2 ఏళ్ల పిల్లలకి అసలు ఈ దగ్గుమందు కానీ ఇవి కానీ వాడకూడదు, ప్రొసీజర్ ప్రకారం అయితే వాడకూడదు. ఒకవేళ వాడినప్పుడు కూడా క్లినికల్గా డాక్టర్స్ దాన్ని జాగ్రత్తగా వాడాలంటూ ఒక అడ్వైజరీ కూడా జారీ చేసింది. సో మొత్తం మీద ఈ ఎక్కడ చిద్వారాలో, మధ్యప్రదేశ్లో చిద్వారాలో 9 మంది పిల్లలు చనిపోవడం, ఇంకా చాలామంది పిల్లలు ఇప్పుడు ఆసుపత్రిలో కోలుకుంటూ చికిత్స పొందుతున్నారు. ఆ నేపథ్యంలో మధ్యప్రదేశ్ ప్రభుత్వం తమిళనాడు ప్రభుత్వాన్ని సంప్రదించి డ్రగ్ డిపార్ట్మెంట్ చేశారు. దాని మీద డ్రగ్ డిపార్ట్మెంటు కాంచీపురం అంటే కంచిలోని శ్రేషన్ ఫార్మాలో ఈ ఏదైతే కోల్డ్ రిఫ్ అనేది తయారవుతుంది. ఎస్ఆర్ బ్యాచ్ 13 అంటే ఒక్కొక్క బ్యాచ్ ఉంటుంది. ఆ బ్యాచ్లో మోతాదుకి మించి డైఇథిలీన్ గ్లైకాల్ ఉంది అని చెప్పి నిర్ధారించి రాగానే వెంటనే తమిళనాడు మొత్తం ఎక్కడైతే స్టాక్ ఉందో, మార్కెట్లో ఉందో అంతా కూడా వెనక్కి తెప్పించడం. అదేవిధంగా తమిళనాడులో దాన్ని నిషేధం విధించారు. ఇక్కడ తమిళనాడు ఎప్పుడైతే అప్రమత్తం, మధ్యప్రదేశ్ సీఎం గారు మోహన్ యాదవ్ గారు అక్కడ ప్రకటించారు, మొత్తం మీద మా దగ్గర ఈ కోల్డ్ రిఫ్ అనేది నిషేధం, దాన్ని ఎవరు కూడా డాక్టర్లు కూడా వాడకూడదు, ఎవరైతే 9 మంది పిల్లల బాధ్యులు వాళ్ళ మీద చర్యలు తీసుకుంటామని చెప్పారు. అదేవిధంగా ఈ కోల్డ్ రిఫ్ ఎక్కువగా మధ్యప్రదేశ్, రాజస్థాన్, మహారాష్ట్ర, తర్వాత పుదుచ్చేరి ఇలాంటి రాష్ట్రాలు వాడుతున్నారంట. ఇప్పుడు ఆ రాష్ట్రాలు కూడా ఎలర్ట్ అయిపోయి మొత్తం మీద కూడా అక్కడ కూడా ఈ కోల్డ్ రిఫ్ అనేది ఇప్పుడు ఈ బ్యాచ్ అనేది వాడకూడదు అని చెప్పి ఇచ్చారు. మీ సీతారామస్ గారు 2022లో
మన గాంబియాలో 70 మంది పిల్లలు మృతి చెందారు. అప్పుడు కూడా ఇదే ఏంటంటే డైఇథిలిన్ గ్లైకాల్ ఏంటంటే మోతాదుకి మించి ఉంటే పిల్లలకి కిడ్నీల మీద ప్రభావం చూపుతుంది. దానివల్ల వాళ్ళు కోలుకోలేని శక్తి ఎక్కువ అంటే నిరోధక శక్తి తక్కువ ఉంటుంది కాబట్టి మరణాలు ఎక్కువ సంభవిస్తామని చెప్పి అప్పుడు మనకి ఢిల్లీలోని మెయిడెన్ ఫార్మా వాళ్ళు అప్పుడు తయారు చేస్తారు. ఇప్పుడు ఈ కాంచీపురంలోని శ్రేయసన్ ఫార్మా అనేది గుర్తించారు కాబట్టి దాని మీద అనేది చర్యలు తీసుకున్నారు. అయితే అసలు అంటే వాడతారు కానీ మోతాదు మించి వాడకూడదు. ఎక్కడ ఇది మరి తప్పుతుందనే అంటే ఎన్ని జాగ్రత్తలు ఎన్ని రకాల హెచ్చరికలు అంటే ఇలాంటి సంఘటనలు జరుగుతున్నప్పుడు కూడా ఆయా ఫార్మాస్యూటికల్ కంపెనీలు ఆ జాగ్రత్తలు తీసుకోవట్లేదు అనేది ఈ సంఘటన తాజాగా అర్థమవుతుంది. అంటే మరి మన రాష్ట్రాల్లో తెలుగు రాష్ట్రాల్లో కోల్డ్ రిఫ్రె డాక్టర్లు వాడుతున్నారో లేదో మనకు ఐడియా లేదు కానీ మొత్తం మీద ఈ రాష్ట్రాల్లో కొన్ని ఒడిశాలో కూడా వాడుతున్నాడు. అందుకని ఇప్పుడు ఒడిశా కూడా అక్కడ అలర్ట్ అవుతుంది. ఎందుకంటే కోల్డ్ రిఫ్ అనేది ఇంక వాడకూడదు, ముందుగా నిషేధం విధించి దాని మీద విచారణ అనేది ఇంకా చేపడుతున్నారు. కేంద్రం కూడా అంగీకరించింది ఏదైతే డైఇథిలిన్ గ్లైకాల్ ఉంది దానివల్ల మరణాలు సంభవించాయి అనేది మోతాదుకి మించింది అనేది గుర్తించి దాని మీద ఇప్పుడు హెచ్చరికలు జారీ చేసింది. సీతారామస్ గారు అంటే సురేష్ గారు, మరోపక్కన కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ కూడా ఈ యొక్క మూత్రపిండాల వైఫల్యానికి విష పదార్థాలు లేవు, ఈ దగ్గు మందులో విష పదార్థాలు లేవని కూడా కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ కూడా శుక్రవారం తెలిపింది ఆల్రెడీ. మరోపక్కన మరి ఇందులో విష పదార్థాలు ఉన్నాయని చెప్పనే ఆ రోజున ఏదైతే మన రాజస్థాన్లో ఆ డ్రగ్ కంట్రోల్ కూడా సస్పెండ్ చేయడం జరిగింది. సీతారామస్ గారు, కేంద్ర ప్రభుత్వం నిన్న వాళ్ళ దాంట్లో మీరు చెప్పినట్టుగా సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ నుంచి, అదేవిధంగా నేషనల్ సెంటర్ ఫర్ డిసీజ్ కంట్రోల్ నుంచి, నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ వైరాలజీ నుంచి ఒక బృందాన్ని పంపించారు. ఆ బృందంలో జరిగిన ప్రాథమిక విశ్లేషణలో మాకు ఎలాంటి డైఇథిలిన్ గ్లైకాల్ మోతాదుకి మించి వాడలేదని నిన్న స్టేట్మెంట్ కేంద్ర హోం మనకి కుటుంబ సంక్షేమ శాఖ మనకి ఆరోగ్య శాఖ ఇచ్చింది. కానీ తమిళనాడు ప్రభుత్వం దీంట్లో ఉంది, మోతాదుకి మించి ఉంది, 48 దాదాపు 49% ఇందులో ఈ పర్సెంటేజ్ కూడా ఉన్నట్టు కూడా తమిళనాడు ఎప్పుడైతే అలర్ట్ చేసిందో తమిళనాడు విశ్లేషణని పరిగణలోకి తీసుకొని కేంద్రం కూడా ఇందులో మోతాదుకి మించి ఉందని అంగీకరించి నిన్నటి దాన్ని ఇవాళ సవరించుకొని దాని మీదనే ఈ కాషన్ అనేది జారీ చేసింది. సీతారామస్ గారు, అంటే సురేష్ గారు, అంటే 2 years నుంచి 5 years లో పిల్లలకి ఈ దగ్గు మందు వాడకూడదు అని చెప్పాను. అంటే ఈ నేపథ్యంలో మరి డాక్టర్స్కి హాస్పిటల్స్ అన్నిటి కూడా కేంద్ర ఆరోగ్య శాఖ మెసేజెస్ ఏమైనా పంపించే అవకాశం ఉంటుందా? నిన్న అధికారికంగా అడ్వైజరీ జారీ చేశారు సీతారామస్ గారు. ఆ అడ్వైజరీ చూస్తే 2 ఏళ్లలోపు పసిపిల్లలకి ఎవరికైనా కానీ అసలు ఈ దగ్గు మందులు ఇలాంటివి వాడకూడదు. అడ్వైజరీ అంటే ప్రోటోకాల్ ఏంటి అనేది డాక్టర్లకు తెలియాలి కానీ ఆ అడ్వైజరీ ఇచ్చిన దాంట్లో క్లియర్ 2 ఏళ్ల పిల్లలకి అసలు వాడకూడదు. ఇప్పుడు చనిపోయింది మరణాలు ఇవ్వడం 7 ఏళ్ల నుంచి 5 ఏళ్లలోపు పిల్లలకే ఈ దగ్గు మందుని కోల్డ్ రిఫ్ అనేది వాడారు. నెక్స్ట్ రోస్ డిఎస్ అని 2 రకాలుగా వాడారన్నట్టుగా చెప్తున్నారు. ఈ ఏదైతే కోల్డ్ రిఫ్ అంటే వాడారు కాబట్టి అలాంటివి వాడొద్దు. ఒకవేళ వాడినా డాక్టర్లు పీడియాట్రిక్ డాక్టర్లు వాళ్ళ పర్యవేక్షణ అన్ని రకాల కేర్ తీసుకొని మాత్రమే ఉపయోగించాలని ఒక అడ్వైజరీ జారీ చేసింది. ఆ అడ్వైజరీ అనేది దేశం మొత్తానికి వర్తిస్తుంది కాబట్టి సపరేట్గా ఏమీ లేదు. ఎప్పుడైతే ఈ సంఘటన జరిగిందో ఈ విషయం ఆందోళన అనేది ఎప్పుడైతే నెలకొందో మొత్తం మీద 1వ తారీఖే అక్టోబర్ 1 నుంచే దీని మీద పరిణామాలు అనేది వెలుగులోకి వచ్చాయి. దాని మీదనే ఇప్పుడు కేంద్రం అలర్ట్ అయింది. అన్ని రాష్ట్రాల డాక్టర్లు కూడా రాష్ట్రాలు కూడా దాని మీద జాగ్రత్తలు తీసుకుంటున్నారు. సీతారామస్ గారు, రైట్, థ్యాంక్ యూ సురేష్ గారు.